บ้านตัวเองก็บ่แปลกดอก แต่ว่าอันนี้ เอาหนุ่มเมืองนอก เอาหนุ่ม USA พี่น้องเอ้ย เอาผัวก็ได้หั้นนะพี่น้อง แต่ว่าข่าวคราวนี่ปิดเงียบจิ๊บเลยเด้พี่น้องเอ้ย มันก็เลยแปลกหั้นนะ เอาจั่งใด เอากับหนุ่มเมืองนอก แล้วก็ปิดเงียบ เพจก็อะไรก็บ่โพสต์ FC ก็บ่ฮู้จักคนอีก ผู้ที่เคยช่วยเหลือน้องแดง ยูทูบเบอร์แต่ละคนก็บ่ฮู้จักคนอีก พี่น้องเอ้ย ก็เลย โอ้ย เนี่ย เวลาเอาก็บ่ได้นะ ลูกหลับแต่ดนแล้วบ่นี่ แต่ได้หลายเนี่ย จิรอดครับ กิโล 10 นี่ล่ะ จะไปแต่ดนแล้วบ่ คือเอาทั้งถ้วยทั้งหยังไปอันนี้ อ่ะ พี่น้องเอ้ย โดยเปิดภาพขึ้นก็ได้มาฮอดเฮือนซานแล้ว มื้อนี้ก็เนาะ ฮัดโธ่ พี่น้องเอ้ย ไปเบิดมื้อมานี่ หลายหม่องไป เมื่อย ไปเรื่องน้องตุ๊ก น้องแต่ปะผัว ต่อมาตามยังเรื่องน้องแดง เอาผัว บาดนี้พี่น้องเอ้ย มีเรื่องตกใจหลายอัน ค่ำมืด มาฮอดเฮือนละพี่น้องเอ้ย มื้อนี้ก็ได้ มาหาเมียก็บ่เห็นจักไปทางใดพี่น้องเอ้ย โอ้ ค่ำแล้วก็ได้ เมื่อยใจขนาดพี่น้องเอ้ย เมียอาจจะไปขุดจิรอพี่น้องเอ้ย นี่ เอามาจอดรถอยู่นี่ เมื่อยพี่น้องเอ้ย ดิ้นรน หาเงินมาเฮ็ดให้มันงามก่อน ห้องน้ำก็ได้ ให้มันสะอาดก่อน ติดกะโหล สาบโบกก่อน ไฟอดข้าวก็บ่ทันดัง หนึ่งซับ เมียบ่อยู่ เดี๋ยวมุงเรียบร้อยแล้วเด้อ บาดนี่พี่น้องเอ้ย บ่อนที่ฝนตกก็ได้ แต่เก่าฝนตกฮำอยู่นี่ฮะ บัดเฮามุงแล้วก็คือสิบ่ฮำแล้วล่ะ สวนผักหลังบ้านก็ได้ ต้นหมากฮุ่งหมากฮอย ยามนั้นเฮาปลูกเต็มอยู่ผัก แต่ว่ายามนี้มันปลูกยากพี่น้องอะ มันเปื่อย มันแบบบ่งามหั้นนะพี่น้องเอ้ย พื้นเฮาแก่มาไว้ตัดดัง นั่นสิเป็นคนข้าง เพิ่นได้รถใหม่พี่น้องเอ้ย งามแฮง ของขวัญชีวิตแต่ละคนที่ใฝ่ฝัน อันนั้นก็ได้ ใผก็ต้องการ เอาพี่น้องเอ้ย เฮาก็สิมาเว้าหลายเรื่องหลายราว สามแม่นางเดียแม่เฒ่าเวียมา จั่งถ่ายให้เบิ่งพี่น้องเอ้ย โอ้ แต่ผมยาวแล้วบ่มีเวลาไปตัดผมพี่น้องเอ้ย ก่อนอื่นก็ต้องขอกราบทักทายสบายดี สบายดีพี่น้อง FC กันเบิดสู่คู่สู่คนเด้อพี่น้องเนาะ เบิดสู่หม่องสู่บ่อนนำกัน บ่ว่าสิเป็นพี่น้องลาว พี่น้องไทย พี่น้องอยู่ต่างประเทศเนาะ หรือว่าอยู่ไส อยู่ใกล้ๆ ไกลๆ ก็ยินดีต้อนรับเบิดสู่คู่สู่คนพี่น้องเอ้ย เอ้า พี่น้องเฮาสิเว้าเรื่องนางแดงพี่น้องเอ้ย น้องแดงเอาผัว มัน ปู๊ พี่น้องเอ้ย เรื่องนี้ปิดได้เงียบขนาดพี่น้องเอ้ย ถือว่า พอสมควรได้ ปิดได้เงียบ จนเฮาไปหาน้องกระตุก หรือว่าน้องแต่นั่นแหละพี่น้องเอ้ย เพิ่นก็ได้เล่าให้ฟัง เฮาก็บ่ได้ จุดประสงค์ก็บ่ได้ไปถามเรื่องน้องแดงดอก แต่ว่าไปเบิ่งเหตุการณ์ที่ว่าไอ้บ่าวไลเพิ่นน่ะ น้องไลนะ กับน้องแต่เพิ่นปะกันด้วยสาเหตุใดหั้นนะ เฮ้ย พี่น้องเอ้ย นี่ล่ะชีวิต น้องแดงบัดได้ข่าวดีว่าเอาผัว บัดนางแต่บัดข่าวร้ายปะผัว พี่น้องเอ้ย เออ เป็นไปเบิด พี่น้องเอ้ย แปลกแฮง แปลกที่ว่าน้องแดงเอาผัวโดยที่บ่มีท่านใดฮู้ มื้ออื่นพี่น้องเอ้ย เฮาต้องไปสืบให้ฮู้ ไปถามป้าบุญ มื้ออื่นนี่พี่น้องเนาะ เฮาต้องไปถามป้าบุญให้ฮู้รายละเอียดว่าเป็นแนวใด ลาวก็ได้ฮู้ข่าวฮู้คราวนำบ่พี่น้อง จากที่ถามน้องกระตุกนี่ เพิ่นได้ไปเป็นคู่แก้วหรือว่าเป็นคู่เจ้าสาวปลอมนั่นล่ะพี่น้องเอ้ย เออ เป็นไปได้เรื่องแบบนี้กะเนาะพี่น้อง ตกข่าวได้จั่งใด ทั้งๆที่ติดตามมาตลอด บ่าวเวียงไซก็ได้ บ่าวตู้สิทธิ์เพิ่นก็ตกข่าว เป็นแต่จังหวะตกข่าวพี่น้อง งึดเติบ งึดหลาย เรื่องมันใหญ่ขนาดนี้หั้นนะ เป็นไปได้ยากมากที่จะตกข่าว แต่ว่าถามน้องตุ๊กก็บ่ฮู้เรื่องฮู้ราวหยังใดพี่น้องเอ้ย ว่าเป็นแนวใด จั่งเป็นแบบนี้พี่น้อง มื้ออื่นเฮาสิไปถามแม่จร มื้อนี้ค่ำแล้วมื้อนี้ ถามบ่ได้ดอก มื้อนี้มันค่ำ เฮาก็อยากฮู้ FC หลายท่านก็อยากฮู้ น้องตุ๊กนี่บ่จักว่าค่าดองเท่าใด เว้าไปเรื่อยๆ พี่น้องเอ้ย แต่สิ่งที่แน่ๆ ล่ะ แต่งงานอีหลีแล้วพี่น้อง แปลกเกินเรื่องนี้ก็ได้ จนอึ้งแฮงพี่น้องเอ้ย จนเว้าหยังบ่ถืก ความฮู้เท่าทำอิดนะ มันเหลือเชื่อนะ คันเอาผัวอยู่ลาวนี่ก็บ่แปลกดอก เอาผัวคนลาวคือกันนี่ แต่ว่าผัวพัดอยู่ต่างประเทศพุ้นใดพี่น้องเอ้ย อยู่ SA พุ้นใด อยู่อเมริกา บินมาเอา โดยที่บ่มีผู้ฮู้ข่าวคราว บ่ได้ลงเฟซลงไลน์อีก เฟซเพิ่นเฮาก็ฮู้ เฟซอันผัวอันน้องแดงนะ แต่บ่เคยเห็นลาวโพสต์พี่น้อง โพสต์แต่ว่าไปเที่ยวไปหยังธรรมดา จากที่เลื่อนเฟซเบิ่งนะพี่น้องเอ้ย เป็นได้คือบ่โพสต์ในเมื่อเป็นแบบนี้แล้วนะ ในเมื่ออันเอาเมียทั้งทีนะ ทุกคนมันต้องโพสต์เพื่อหยัง เพื่อส่งข่าวให้หมู่เพื่อน เพื่อนฝูงฮู้ เพราะว่าเป็นข่าวที่ยินดีเด้ อันนี้บ่โพสต์พี่น้องเอ้ย เรื่องนี้มันแปลก แปลกละ ทางเฮาต้องอยากฮู้ความจริง เพราะว่าเฮาได้ติดตามนางแดงก็มาเหิงแล้วเด้พี่น้อง ก็เฮาสิอยากฮู้ความจริงนี่นะ โอ้ เป็นไปได้เนาะ แบบนี้ก็ได้ เรื่องแบบนี้ก็มาสร้างเป็นแท้หั้นนะ มันคือสาเลิกคือแปลกแท้เนาะพี่น้อง แปลกหลายก็อยากฮู้เด้ เอา เพิ่นเอาหนุ่มไทยอยู่เมืองนอกหั้นนะพี่น้องเอ้ย มันสิบ่แปลก สิเป็นไปได้บ่น้อหั้นนะ แต่ว่าเรื่องของน้องแตกับเฒ่าไลนี่ เว้ามากะน่าสงสารบ่าวไล จากที่เฮาฮู้เนาะ แต่ว่าเรื่องของเรื่องนะ บ่าวไลกับน้องแตนี่ ความในของครอบครัวเขานะ เฮาบ่ฮู้ พี่น้อง ความในบ่อนที่ว่าเขาผิดใจหยังกัน เขาเฮ็ดหยังบ่ถูกใจกันน่ะ เฮาบ่ฮู้ความใน แต่ว่าเฮายังบ่ได้สัมภาษณ์ทางน้องแตเพิ่น อาจสิมีเงื่อนงำอะไรสักอย่าง เฮาก็บ่ฮู้ คนเฮานะ เพราะว่าได้ฟังแต่ข้างเดียว เว้าง่ายๆ ซะ เฮาก็ ถ้าอยากให้ฮู้รายละเอียด เฮาต้องฟังทั้งสองทางได้ คนเฮา จั่งค่อยตัดสินว่าผู้นั้นดี ผู้นี้ชั่ว ผู้นั้นชั่ว ผู้นี้บ่ดี คันตัดสินมั่วเลยนี่ เพิ่นเอิ้นว่าบ่แม่นศาลดอก ฟังความข้างเดียว เว้าง่ายๆ ซะ ต้องฟังความทั้งสองทาง มันจั่งถูก ได้พี่น้องเอ้ย เรื่องของเรื่องนะ พี่น้องเอ้ย เมียก็นานมาแท้นี่เนาะ เอ้า พี่น้องเอ้ย เมียนานมามันก็มืดแล้ว อันนี้ เฮาก็สิได้ดังไฟนึ่งข้าวถ้าเมียละแบบนี้นะ พี่น้องเอ้ย ชีวิตคนเฮามันก็สู้แบบนี้ละ ขุดขี้หน่อขี้นายมากิน แนวดังไฟนี่เฮาสิเอาขี้ยางพี่น้อง ขี้ยางที่ว่าเฮาลอกออกจากกระโปรงยางตอนเฮาไปกรีดยาง กรีดยางเก็บน้ำหรือว่าเฮ็ดขี้ยาง เฮาลอกออกมาไว้ดังไฟ มันก็สิง่ายขึ้น เฮาก็หากะมา มันก็ยังบ่เบิดเนาะ เอามาหว่างปีหนึ่งแล้ว ปีปลายแล้ว มาแต่กรีดยาง มาเฮ็ดยูทูบ ตะกี้เฮาอยู่สวนยาง กรีดยาง พอได้เงินมาเฮ็ดเฮือนเฮ็ดห้องน้ำนี่แหละพี่น้อง เลี้ยงครอบครัวพร้อม เลี้ยงลูกเลี้ยงเต้านำ กรีดยางก็ได้ มานี่ก็เฮาสู้ซน เมียก็บ่มีทางหาบาดนี้ ลาวก็เลยหากินไปขุดจิหลอกจิหล่อไป เฮายามแล้งแล้วไปขายเครื่องได้เงินเล็กๆ น้อยๆ แล้วเฮาเฮ็ดบ่ใหญ่เนาะ บ่ได้ใช้จ่าย เสื้อผ้าก็มี เดี๋ยวนี้เป็นส่งบ็อกเซอร์บ่ ส่ง ถ้าเอฟซีท่านใดอยากสนับสนุนก็สนับสนุนแน่เนาะพี่น้อง ซื้อตามตลาดก็ได้อยู่ แต่ว่าถ้าอยากช่วยเหลือหั้นนะ ก็ต้องสนับสนุน พี่น้องเอ้ย มา เอาน้ำหม้อหนึ่งก่อนพี่น้องเอ้ย โอ้ ส่งกะดำหมดแล้วพี่น้อง บาดนี้ ฟังกดเข้าถ้าเมียก่อนพี่น้องเอ้ย ถ้าเมียมาก็คือสิค่ำมื้อนี้ โอ้ มีลูกก็ยังกินนมฝุ่นอยู่ได้พี่น้อง ผู้อ้ายกกเฒ่าเวียนะ บ่แม่นดอกนะ เอ้ยนะ เพิ่นจ้ำกิน บ่แม่นนะ เพิ่นชงกิน เพิ่นจ้ำกินแบบนี้เลย คอยทางเมียบาด จักไปทางใด เด้ซะ พี่น้อง เมียก็มาแล้วบาดนะ โอ้ เพิ่นไปกับลูกเพิ่น ขี่ซาเล้งไปกับลูกเพิ่น โอ้ ระวังรถได้เฒ่าเอ้ย โอ้ เอา มานะแม่ ลมบ่ พอ แต่ไว้ๆ รถคนสิมานะ โอ้ย เนี่ย เวลาเอาก็บ่ได้นะ เอาสบายดีเด้อ กินนะ สบายดี โอ้ เช็ดดีๆ นะกว่า เบิ่งพ่อไปเบิ่งน้องก่อน น้องเป็นหยังนะ สบายดี ได้หลายบ่จิหล่อมานี่ ได้จิหล่อน้อยเดียว ข้อยเมื่อยนะ งัวกินกล้าจนเบิด ข้อยบ่มีแฮงขุด ก็ตดนอนแนวใด ตีงะตีง้างให้ลูกสาวก็ได้ มอดรถนะแม่ โอ้ ตัวลูกหลับแต่โดนแล้วบ่นี่ ตัวได้หลายเนี่ย จิหล่อเถาะ จิหล่อ 10 นี่ล่ะ จะไปแต่โดนแล้วบ่ คือเอาทั้งถ้วยทั้งหยังไปอันนี้ ฮะ วะ ไปแต่ 2 โมงนั่นล่ะ ว่าแต่จนมืด จน 6 โมง แต่ก็หานั่งลิ้นอยู่ นั่งลิ้นตามฮ่มบ่ เมื่อยไปจอบเบิ่งกล้าแล้วว่างัวกินกล้าจนบ่เหลือจักเส้น งานไปแล้วกี่ไร เอาแล้ว อ๋อ ไปได้ขุดได้มั่ง 20 โตนี่นะมา เฮ็ดได้สิพอกินใช่มั้ยนี่ จำมาใส่ ไปเบิดแล้ว พี่น้อง โตบาดใหญ่ กล้องเจ้าใส่ดีนะเนาะ ฮะ เจ้าเซ็ตอยู่หั่นติ ไม่ใส่ กล้องเจ้าคือใส่แท้ มันเขียวงามเลยย่างกันเลยสิล่ะ เจ้ามาเถิงเลย หากก็ฮอดนะ ข้อยก็ถ่ายคลิป เฮ็ดจั่งใดลูก ยุงบ่ครบบ่นี่ อุ้มเอาได้ไหม ไป กี้ เดี๋ยวไปที่ใด ข้อยอยากเอา ข้อยเมื่อย ข้อยเป็นหยัง ฮะ เมื่อยว่าใด พาลูกกินข้าวหยังใช่ไหมนี่ จำนม จำนมฝุ่นนะ เอาแล้ว กินไปแบบนั้นบ่ได้นะ มื้อใด มื้ออื่นบ่เฮ็ดหัวเด้ งัวกินกล้าจนเบิดกู้เส้นบ่ ไปซื้อมันตัวว่ามันบูข้าวนะ มันบูข้าวเต้ เป็นได้คือบูข้าว เอ้า น้ำหมักจับหลุดออกจากเหล็กกระปู แล้วมันเตื้อยลงบัดนี้ มันเต้นเข้าหั่น แล้วก็มันลอดเข้าระหว่างอันทางน้ำกว้างนะ หัว หลักหัวหักบ่ แม่น มันจึงเข้าได้ ลกก็ยากอีกกะบัดนี้ งัวเข้าบัดนี้ อุ้มเอาคนน้อยนี่ เอาสลัก ข้อยสิอุ้มเอานี่ ไป อีหล่าเขานอน อีหล่านะ สิบ่เป็นหยังบ่ มันนอนงะขาแบบนี้ ฮะ มันสิบ่ติดแดงบ่ นอนนั่นได้จังพิลึกกระดอกอีหล่าก็ได้ โอ้โห หลับคักหลับแน่เนาะ โอ้ มุมแมวแท้มานี่ สีลูก ผัดขาวเลยเนาะ ผิวอีหล่านะ มันขาวเฮ้ย พ่อมันก็ขาวได้พี่น้องไอ้ตะกี้นะ แต่ว่า นะ หลับแรงคู่มื้อ แต่ว่าคู่มื้อนี่ตากแดดไปถ่ายคลิป บ่มีรถใหญ่คือหมู่ มันเลยดำ โอ้ เบิ่งถ่ายรูปเอากัน โพดกระเหลือเนาะ ไป อุ้มเอาเข้านะ หรือให้นอนจนตื่นอยู่นี่วะ เอ้า มันบ่มีดอกยุง เจ้าคือบ่เอาพัดลมมาเปิดใช้ซะ ป้อนน้องมานะ นี่เด้ นี่ไข่นี่ก็อันปักไว้ในนี่ก็มี ยุไปแล้วก็เปิด เอาพัดลมมาเปิดให้ลูกซ้ำ ลูกตื่น จักชั่วโมงแล้วลูกหลับนี่ นอนกลางเดินพุ้นเนาะ อยู่บ่พอชั่วโมงแล้วข้อยมานี่ ข้อยค่อยมา เออ ก็อุ้มเข้าไปนอนอยู่ในเลยแล้วซะ เอ้า ถือเอาเครื่องนะ อ้ายมาเอากระต่าเครื่องเขานี่กับข้องนี่ โอ้ย หลับคักหลับแน่จะให้ได้ลูก ลูกสาวจิลิ้น ลูกสาวค่ะ อ้ายเอาข้องกับนิ่มเข้ามาในเลยลูก จะบอก มันตัวเนี่ยนะ อ้ายตัวเพราะ พ่อไข่เฮือนเลย ข้อยมื้อนี้เฮือนเป็นได้มื้อนี้ อยู่พ่อสินึ่งข้าวบ่นี่นะ จะดังไฟถ่าสิเฒ่า ได้ย้อนแท้นะ ข้อยไปเห็นงัวกินกล้าแล้ว ข้อยเมื่อยซ้อยเลย เอาไปลงมา พ่อสิไปพัดลมเด้ พ่อบ่ เฮ็ดเพียงเดี๋ยวนี้นะ ฮั่น มันตื่นจะว่าดังโพด เปิดพัดลมก่อน ลุกคนลุก อ้ายไปกินกาแฟสินอนบ่หลับแล้ว คือกินน้ำเย็นนะ เอาพี่น้องเอ้ย ก็ประมาณนี้แหละ มื้อนี้ก็ได้ ลูกก็ตื่นนอนแล้ว แลงแล้วเด้ ที่แจ่วที่รอนี่ล่ะกิน พี่น้องเอ้ย กับผักหมี่สี่ซ้อมในสวนนี่แหละ ผักบัวละพา หัวไชไคร้นี่แหละ เนาะ กินไป นึ่งข้าวสุกแล้วก็ได้ เมียไปขุดจิหล่อเด้มื้อนี้ เออ พี่น้องเอ้ย โอเค พี่น้อง คลิปนี้ก็สิได้จบลงส่ำนี้ล่ะเนาะ อยู่ดีมีแฮงเด้อ เบิดสุขท่าน เบิดสุขคนเด้อ ที่เข้ามาเบิ่งมาชมคลิปของบ่าวบอสแชนแนล พี่น้องเอ้ย อัดฮวกไว้ก่อน ยันงัวเข้ามาขี้ใส่เดิ่นเฮือน พี่น้องเอ้ย นี่เด้ ฮวกก็ได้ เรียบร้อย พี่น้องเอ้ย อ้าว บาดนี้จบคลิปลงแล้ว เฮือนท่านหมอสีเขียวคักขนาด